냉장고에 시든 쌈, 채소, 천연 보약 만드는 비법 4가지. 이렇게만 갈아 드셔도 내 몸 독소 싹 빼주는 혈관 대청소가 됩니다. 첫째, 상추 깻잎 주스입니다. 깻잎이 피를 맑게 하고 상추가 스트레스와 혈압을 낮춰 혈액 독소를 제거합니다. 둘째, 우엉 쉐이크입니다. 우엉엔 천연 인슐린, 이눌린이 풍부해 당뇨 예방과 붓기 완화에 탁월한 효과가 있습니다. 셋째, 쑥갓 파인애플 주스입니다. 쑥갓의 천연 안정제 성분이 불면증을 예방하고 칼슘 흡수를 도와 뼈 건강까지 챙겨줍니다. 넷째, 피망 오렌지 주스입니다. 피망의 풍부한 비타민이 혈관 노화를 막고 끈적한 혈액을 맑게 청소해줍니다. 레시피 정리했습니다. 고정 댓글에도 상세하게 적어놨습니다. 구독 누르고 건강정보 받아보세요.